ఫ్యాక్ట్ నెంబర్ 1. ఆండీన్ కాండోర్ ప్రపంచంలోని అతిపెద్ద రెక్కలున్న పక్షి. ఈ పక్షి రెక్కలు 10 అడుగుల పొడవు ఉంటాయి. ఇది కొన్ని గంటల పాటు రెక్కలు ఊపకుండా గాల్లో ఉండగలదు. ఫ్యాక్ట్ నెంబర్ 2. బీ హమ్మింగ్ బర్డ్ అనే పక్షి ప్రపంచంలోనే అతి చిన్న పక్షి. ఇది కేవలం 2 గ్రాముల బరువుతో 5 సెంటీమీటర్ల పొడవుతో ఉంటుంది. ఫ్యాక్ట్ నెంబర్ 3. కొన్ని పక్షులు ఒంటరితనం లేదా జత కోల్పోయినప్పుడు తీవ్రంగా బాధపడతాయి. పెంగ్విన్లు తమ లైఫ్ పార్ట్నర్ని కోల్పోతే చాలా రోజుల పాటు శోకంలో ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 4. ఫ్లెమింగోలు ఒక కాలు మీద నిలబడి నిద్రపోతాయి. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి.